สถานีวิทยุแห่งนี้ ญาติโยม วันนี้เป๋นวันศีลวันธรรมเน่อ เป๋นวันของพระพุทธเจ้า เดือน 11 เหนือแรม 14 ค่ำ กำว่าเป๋นวันอุโปสถศีล เดือนกี้นี่มันจะดับ 14 ถ้าเดือนกู้นี่ญาติโยม มันจะเป๋นเดือนเต็งแล้วก็ดับเต็ม ฉะนั้นญาติโยม เดือนเพ็งเดือนดับ ก็เป๋นวันของพุทธเจ้า เป๋นวันศีลวันธรรม เอาละ ต่อไปนี้เฮามาตั้งอกตั้งใจ๋ไหว้พระ แล้วก็ฮับศีลกั๋น ก็ตั้งใจ๋เน่อ อะระหังสัมมาสัมพุทโธภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธังภะคะวันตังอะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโตภะคะวะตาธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ธัมมังนะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปฏิปันโนภะคะวะโตสาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้าปฏิบัติดีแล้ว สังฆังนะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบพระสงฆ์ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ ทุติยัมปิพุทธังสรณังคัจฉามิ ทุติยัมปิธัมมังสรณังคัจฉามิ ทุติยัมปิสังฆังสรณังคัจฉามิ ตติยัมปิพุทธังสรณังคัจฉามิ ตติยัมปิธัมมังสรณังคัจฉามิ ตติยัมปิสังฆังสรณังคัจฉามิ ปาณาติปาตาเวระมะณี สิกขาปะทังสมาธิยามิ อทินนาทานาเวระมะณี สิกขาปะทังสมาธิยามิ กาเมสุมิจฉาจาราเวระมะณี สิกขาปะทังสมาธิยามิ มุสาวาทาเวระมะณี สิกขาปะทังสมาธิยามิ สุราเมรยะมัชฌะปมาทัฏฐาเวระมะณี สิกขาปะทังสมาธิยามิ อิมานิปัญจะสิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย ต่อไป สวดบทโพชฌังคปริตร เพื่อเป๋นก๋านถวายพระพรชัยมงคล แด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา ขอหื้อพระองค์ได้หายจากอาก๋านพระประชวร ก๋านเจ็บไข้ได้ป่วย ขอพระองค์ภานั้นจงมีพระสุขภาพพลามัยอันแข็งแรง มีอายุมั่นขวัญยืนได้ 120 พระพรรษายิ่งขึ้นไป ยะโตหัง ภะคิเน อะริยายะ ชาติยา ชาโต นาภิชานามิ สัญญิจะ ปะนัง ชีวิตา ปุโรเปตะ เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ คัพพัสสะ โพชฌังโค สะติสังขาโต ธัมมานัง วิจะโย ตถา วิริยัมปิติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะเร สะมาธุเปกขะโพชฌังคา สัตเต เต สัพพะทัสสินา มุนินา สัมมาทักขาตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกัสสะมิง สะมะเยนะ โถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ติสสา โพชฌังเข สัตตะ เทสะยิ เตจะตัง อภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกะทา ธัมมราชาปิ เขลัญเยนะ ปิปิลิโต จุนทะเถเรนะ ตัญเยวะ พะนะเปตวานะ สาทะรัง สัมโมทิตวา จะ อาพาธา ตัมหาวุฏฐาสิฐานะโส เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เตจะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคคาอัตตะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ขอถวายพระพร ตะวาตี้ผ่านมาจ๋นเถิงเดี๋ยวเนี้ย ตางกรมอุตุเปิ้นประกาศว่า นี้ วัดหนองตอง ตำบลหนองตองและใกล้เคียง มีฝนตกตึงเมื่อวัน ตกตึงเมื่อคืน น้ำจ๋นปอเจิ่งนองในบริเวณวัด ก็เรียกว่าตกหนักนักแก่ ถ้าถามว่ามีแดดก็มีเหมือนกั๋นเว้ย มีเป๋นครั้งเป๋นคราว สำหรับอุณหภูมิก็ 26 องศาในปัจจุบันนี้ ญาติโยมป้อออกแม่ออก ต้านผู้ฟังตังหลาย แต่วานี้ตุ๊เจ้าฉันเจ๊าแล้วก็ไปกิจธุระ ไปงานกระทำบุญ สถาปนามหาลัยนอร์ทเชียงใหม่ มีตุ๊เจ้าเก้าต๋น มีคณาจ๋ารย์ มีอธิการบดี ด็อกเตอร์ณรงค์ ชวศิลป์ เป๋นเจ้าของมหาลัยนอร์ท ก็ตุ๊เจ้าก็มีก๋านเจริญพุทธมนต์แผ่เมตต๋า แล้วก็ตังคณาจ๋ารย์ตังหลายนักศึกษาก็ทำบุญตักบาตร ส่วนนึ่งถวายตานไว้กับต๋นกับตั๋วไปหน้า ส่วนนึ่งนั้นอุทิศบุญกุศลหื้อแก่ครูบาอาจ๋ารย์ตี้ล่วงลับขันธ์ไป มหาลัยนอร์ทนี่ญาติโยมเปิดสอนมาได้ 23 ปี๋ เปิดสอนมาได้ 23 ปี๋ ปี๋นี้มีนักศึกษาอยู่ประมาณ 3,000 กว่าคน ตี้มหาลัยนอร์ทนะ ตึงภาคปกติ ภาคธรรมดา อย่างนี้นะ แล้วก็วันเสาร์วันอาทิตย์ กลับมาเถิงวัดก็ประมาณ 9 โมงเกือบจะ 10 โมง ป้อออกแม่ออก ตะวานี้จาวบ้านก็มาอู้ครั้งว่า ตุ๊ลุงศรัทธาตุ๊ลุงต๋ายแหมคนละเน่อ นี่นะ บางคนก็ว่าจะไปไว้ตึงหั้น บางคนว่ามาไว้วัด ก็วุ่นวะวุ่นวายกั๋นเนาะ มาถามตุ๊ลุงว่าจะมาไว้วัดดีก่อ ก็ตอบว่าวัดเป๋นสถานตี้บุคคลเข้ามาได้ บ่ว่าต๋ายแล้วหรือมีจีวิต วัดหนองตองเฮาบ่ขัดบ่ขวางบ่ขัดแย้งใผ วัดศรัทธาเป๋นผู้ตี้อุปถัมภ์อุปถัมภ์บำรุงมาตลอด ฉะนั้นจะเป๋นซาก มานอนได้ มาพักได้ตี้วัด เอามาไว้ได้ตี้วัด ไม่มีปัญหา แต่บางท่านก็นึกเถิงฐานะคนตี้ต๋าย ก็เลยตัดสินใจ๋กั๋น เอาไปเผา วัดตี้เปิ้นมีเต๋าในวัด ความสิ้นเปลืองมันก็น้อยนะ ก็เป๋นอันว่าเอาไปเผาเต๋าเมรุตี้มีในวัด ปัญหาก็เลยยุติไป ทีนี้ญาติโยมต้านผู้ฟังตังหลาย เมื่อตะวันวานี้เช่นเดียวกั๋น มันก็มีตึงฝนนะตกลงมา ก็มีญาติมีโยมไปเยี่ยมไปใจ๋ตี้วัดอาตมาภาพ ก็ไปร่วมทำบุญถวายวันเกิดของตั๋วเองนะ คือคนเฮาเนี่ย 365 วันก็อย่างตี้เกยบอก เฮาก็ทำเหีย สักวันนึ่งก็คงบ่เสียหลาย จะทำน้อยทำนัก มันไม่มีปัญหา เฮากึ๊ดเถิงหาผู้มีพระคุณ ป้อแม่ของเฮาตี้ล่วงลับดับหายไป เฮาก็ทำบุญอุทิศส่วนบุญกุศลหื้อแก่ป้อแม่ ส่วนนึ่งก็ตานไว้กับต๋นกับตั๋วไปหน้า ไปหาเตปุตเตมตาเจ้ากรรมนายเวร ป้อเกิดแม่เกิดนะ เจศรัทธาก็จะแย้งอะ ตุ๊ลุง มีแต่ว่าเตปุตเตมตา โอ๊ย ถ้าบ่มีเปิ้นจะว่าไว้หยัง ในพระสูตรต่างๆ ในคัมภีร์ต่างๆ ฉะนั้นเฮาก็ทำบุญตานหาต้านเหล่านี้ ปี้น้องญาติโยม บ่ว่าจะเป๋นรุกขเตวดา ปปัตตเตวดา ตึงพญาอินทร์ พญาพรหม พญายมราชนี่นะ ดังตี้เกยอู้ญาติโยมฟัง ตุ๊เจ้า 500 ต๋น ปากั๋นไปพักในสถานตี้นึ่ง ก็มีต้นไม้ราบรื่นดี ก็ไปอยู่ตี้ใต้ต้นไม้ ปรากฏอยู่หั้น สวดโยโกฮ้องอยู่กั๋นหั้นน่ะนะ ฝ่ายรุกขเตวดาเนี่ย ใหม่ๆ ก็ดีอกดีใจ๋ เอาเข้าเป๋นตี้ลำบาก ก็เลยอู้จ๋ากั๋นว่า เฮาจะเยียะจาใดเนี่ย ขับไล่ตุ๊เจ้าหมู่นี้ไปหื้อได้ ก็หาช่องตางได้ ก็เนรมิตเป๋นยักษ์เป๋นเยน เป๋นภูตผีปีศาจ เอี้ยวหลอน แล้วก็มีกลิ่นเหม็นอย่างกลิ่นซากศพ ตุ๊เจ้าจะพอผ่ายพอผอม เมาหัวมึนหัวกั๋นอยู่ตลอด พระมหาเถระปะใส่ก็หันตุ๊เจ้าหมู่นี้ผิดสังเกต ก็เลยถามว่า ต้านตังหลายเป๋นอะหยัง ตุ๊เจ้าตังหลายก็ตอบว่า ตี้อยู่นั้นถูกผีหลอกนะ แล้วก็สาบกลิ่นเหม็น เลยเป๋นอย่างเงี้ย ตุ๊เจ้าตังหลายนั้นได้ท่าก็ฟั่งตอบเป๋นเสียงเดียว ในตี้สุดไปเฝ้าพระพุทธเจ้า ญาติโยม พุทธเจ้าเปิ้นก็พิจารณาละว่าสถานตี้หั้นเป๋นสัปปายะดี หื้อต้านตังหลายปฏิบัติอยู่ แล้วก็สอนบทกรณียเมตตสูตรหื้อตุ๊เจ้าเหล่านั้นไป ไปเถิงก็สวดมนต์บทเนี้ย สาธยายมนต์บทเนี้ย ซ้ำเป๋นตี้ฮักของเหล่ารุกขเตวดา ภูตผีปีศาจ อมนุษย์ตังหลายก็ฮัก จาวบ้านจาวจองก็ดีอกดีใจ๋ตี้หันตุ๊เจ้ามาจ๋ำพรรษาอยู่ตี้หั้น เนี่ยญาติโยมต้านผู้ฟังตังหลาย ชีวิตของคนเฮาเนี่ย มันก็จะมีหลายอย่าง เวลากิ๋นเวลาตานจะกึ๊ดหาป้อหาแม่ หาผู้ล่วงลับไป หาเตปุตรเตวดาเจ้ากรรมนายเวรตานไว้ไปนะ อันนี้ก็ดังตี้ได้เล่าสู่ญาติโยมฟัง โยมตังหลาย ต้องขออนุโมทนาต่อน้ำจิตน้ำใจ๋เน่อ ของญาติของโยม ตี้ได้ปากั๋นร่วมจิตร่วมใจ๋กระตำบุญในครั้งนี้นะ เป๋นต้นว่า แม่ผ่องศรีบรรลือนะ บ้านแม่โจ้ อำเภอสันทราย จังหวัดเจียงใหม่ แม่ก็ได้ร่วมบุญมา 500 กล่องบุญ แล้วก็แม่เกสรแหม อันนั้นเปิ้นจะโอนเข้าธนาคาร ต้องขอขอบใจ๋ต่อแม่เกสรเน่อ นะ เป๋นอย่างมาก คืนแล้วนี่ก็ไปเตสน์เตสนาธรรม ตี้วัดป่าชี่ หรือวัดป่าชี่ ก็มีญาติโยมไปฟังกั๋นมากพอสมควร งานขาวดำของคนเฒ่าก็ 91 เปิ้นก็ปู๋จาเป๋นกัณฑ์เตสน์กัณฑ์ธรรม ก็ได้อยู่ 4,200 กล่องบุญเน่อ 4,200 กล่องบุญ ต้องขออนุโมทนาต่อลูกเต้าหลานเหลน ญาติปี้น้องของคนตี้จากไป ป่าจี้นี่ไปเตสน์เมื่อใดก็ห้ำเมื่อ กว่า แปลกดีเหมือนกั๋น คราวตี้แล้วยังบ่ทันเตสน์เตื้อ ไฟดับฝนตก จ๋นว่าหื้อสโมทนียกถามาเตสน์ จบละ จะปั๋นปอนละ ไฟมา ก็เลยบ่ได้เตสน์สักกำนะ แต่คืนแล้วนี้ได้เตสน์ ขอบใจ๋ต่อญาติต่อโยมทุกท่านทุกคน ไป ณ โอกาสนี้ตวยจิ่มนักๆ ญาติโยมก็ หื้อฮอมได้เน่อ ต๋ามเลขบัญชีธนาคารกรุงไทยวัดหนองตองก็ได้ 538-000-9565 538-000 65 โทรไปแจ้งต๋ามเบอร์อาตมาเน่อ 081 950 3471 081 950 3471 ทุกบุญนั้นน่ะ จะเอาเป๋นก๋องทุนซื้อเครื่องมือก๋านแพทย์ ไว้ห้องไอซียูของโรงพยาบาลหางดง ซึ่งมันบ่มีห้องไอซียู ห้องผู้ป่วยหนัก มีเครื่องมือก๋านแพทย์ แบบว่าเครื่องจ้วยหายใจ๋ ว่าเตียง ว่าสัพพะ ตังหมอและอาตมาภาพอู้กั๋นว่ากะจะสร้างขึ้นไว้สักแปดเตียงก่อน เพราะแปดเตียงเนี่ย กึ๊ดเป๋นเงินว่าตกเตียงละ 1,200,000 กว่าบาท แปดเตียงนี่เกือบ 10 ล้าน 9 ล้านกว่า ฉะนั้นญาติโยมใผมีศรัทธาจะสืบต่อจีวิตเปื้อนมนุษย์ แตนตี้จะบ่ต้องต๋ายละ เฮาได้จ้วยเปิ้นนี่นะ ถ้ามีเครื่องเหล่านี้ก็ติดต่อตี้ไหนเตียงบ่ว่างก็มีโอกาสต๋ายอย่างเดียว อันนี้ต้องขอขอบใจ๋ต่อญาติต่อโยมเน่อ บอกไว้ตี้นี่ว่าจะตอดผ้าป่า มหากุศลอันยิ่งใหญ่วันตี้ 31 เดือนตุลาคม 2566 เดือนเกี่ยงเหนือแรม 2 ค่ำ เวลาบ่ายโมง เฮาจะตอดผ้าป่ามหากุศล จัดซื้อเครื่องมือก๋านแพทย์ เครื่องจ้วยหายใจ๋ ไว้กับห้องไอซียู โรงพยาบาลหางดง เวลาบ่ายโมงเน่อ ญาติโยมเน่อ โยมจ้วยกั๋นไปเต๊อะ จ้วยคนเล็กคนน้อย ต๋ามก๋ำลังศรัทธาของตั๋วเอง ท่านผู้เป๋นเศรษฐีใจ๋บุญตังหลาย จ้วยกั๋นเน่อ จ้วยกั๋น ถ้ากึ๊ดไปกึ๊ดมาต๋ายแล้ว ตึงบ่มีหยังไปตวยสักอย่างอะนะ บ่มีหยังไปตวยสักอย่าง สิ่งตี้ต๋ามไปก็คือบาปกับบุญนะ เหมือนกับคุณโยมหลายต้านหลายคนเปิ้นได้อู้ได้จ๋า ว่าจีวิตคนเฮาเนี่ย หลวงป้อ มันก็จะอะในตี้สุด เฮามาตั๋วเปล่าก็ไปตั๋วเปล่า แต่สิ่งตี้ต๋ามไปก็คือบาปกับบุญ ทำบ่ดีก็บาป ทำดีก็บุญ ก็ถูกต้องต๋ามคุณโยมเปิ้นได้อู้ได้จ๋าไว้ ได้สนทนาไว้ ฉะนั้นญาติโยมก็จึงขอฝากสิ่งเหล่านี้ ญาติโยมนำไปกึ๊ดเน่อ ท่านตังหลาย ความกึ๊ดมาก บางครั้งก็บ่ดี กึ๊ดน้อยก็ไม่ดี ก็เยียะใหญ่ต้องกึ๊ดปอดี นะ กึ๊ดหยังก็ต๋าม กึ๊ดปอดี ต๋ามสมควรแก่เหตุแก่ผล มันจึงจะดี เหมือนญาติเหมือนโยม เฮายกตั๋วอย่างเนาะ กูเป๋นดี ข้าถูกหวยสักกำอะ นี่นะ ได้ 12 ล้าน จะบอกก็มอกก็มากึ๊ด ก็จะถูกหวย ต๋ำล้าต๋ำลนกึ๊ดเลื่อยเปื่อยไป ยิ่งวันหวยออกก็กึ๊ดว่าปวดหัว เอ้า เจ็บหัวนะ มึนหัวหมดอะ กึ๊ดเรื่องหวยนั้นนะ เรื่องเลขเด็ดนั้นนะ กึ๊ดเลื่อยเปื่อยไปจ๋นบ่มีขอบเขต อย่างอี้บ่ดีแน่ บ่ดี ย่อมทำหื้อเสียสุขภาพ ทำหื้อลุ่มหลง ทำหื้อเกิดตั๋วกิเลสนัก กึ๊ดน้อยๆ อันนั้นดี เปิ้นอู้ก็ตั๋วจ๋า เปิ้นว่าก็ตั๋วกึ๊ด กึ๊ดก็เดี๋ยวก็บ่กึ๊ดละ นี่นะ ก็เรียกว่ากึ๊ดหื้อปอดี แต่บ่ไปยึดมั่นถือมั่น อะหยังก็จ้าง พอกึ๊ดแล้วไปยึดมั่น ต้องเป๋นอย่างอั้น ต้องเป๋นอย่างอี้ นี่นะ หัวแตกต๋ายนะ อย่างนั้นนะ ต้องกึ๊ดไปต๋ามเหตุไปต๋ามผล มันจึงจะดี ฉะนั้นแม้แต่ก๋านทำก๋านทำงาน บ่ทำก็บ่ดี ทำเกินเหตุก็ดี อย่างโยมบางท่านบางคนเนี่ย กิ๋นข้าวงายออกบ้าน ปุ้น 8 โมงเมื่อคืน 10 โมงเมื่อคืนเข้าบ้านมา เยียะก๋านวันค่ำและคืนฮุ่ง ทำเกินดี ทำเกินดี ทำพอดีก็หื้อจีวิตของตั๋วเองได้ดี บ่ทำเกินก๋ำลัง ฉะนั้นอะหยังก็ต๋ามปอดีเนี่ย มันจะดีไปต๋ามเหตุต๋ามผลของมัน เกินดีบ่เอาละ บ่ดีเลยก็ใจ๊บ่ได้ อันนี้ตุ๊เจ้าก็ขอฝากเป๋นคติ สอนใจ๋หื้อญาติโยมนำไปกึ๊ดพิจารณา ไปวัดไปวาเน่อ ไปใส่ข้าวเจ้าตังสาม ไปไหว้พระสวดมนต์ ไปเจริญสมาธิภาวนา ปากั๋นไปทำบุญตักบาตร แล้วก็เจริญเมตต๋าภาวนาดังตี้กล่าว ไปนั่งฟังเทศน์ฟังธรรมเหีย ถ้ามีโอกาสเนาะไปเน่อ เพราะบ่ได้บังคับกั๋น เอาละ วันนี้จะไปมาเป๋นเวลาพอสมควร อายุ วัณโณ สุขัง พลัง พบ